as sick as a parrot. What is the meaning of as sick as a parrot? Frustrated and very disappointed. ఇప్పుడు కొన్ని ఎగ్జాంపుల్స్ చూద్దాం. ఫస్ట్ వన్, I knew she had swindled me. I felt as sick as a parrot. అంటే ఆమె నన్ను మోసగించింది, అది తెలుసుకొని నేను చాలా ఫ్రస్ట్రేషన్ లేదా డిసప్పాయింట్మెంట్కి గురి అయ్యాను. నెక్స్ట్ వన్, మై ఫాదర్ వాజ్ యాజ్ సిక్ యాజ్ అ ప్యారెట్ when he learned that he had been passed over for the promotion. అంటే మా ఫాదర్కి రావాల్సిన ప్రమోషన్ రాకుండా మా ఫాదర్ని పాస్ ఓవర్ చేసి వేరే వాళ్ళకి ప్రమోషన్ ఇచ్చినప్పుడు మా ఫాదర్ చాలా ఫ్రస్ట్రేటెడ్ ఆర్ వెరీ డిసప్పాయింటెడ్ కండిషన్లోకి వెళ్ళాడు. ఇక్కడ ఒక ఫాదర్ చెప్తున్నాడు, I am delighted that my children have such wonderful opportunities abroad, but I must say I feel as sick as a parrot at the thought of being separated from them for so long. అంటే ఆ ఫాదర్ చాలా హ్యాపీగా ఉన్నాడు, తన యొక్క చిల్డ్రన్కి విదేశాలలో చాలా ఆపర్చునిటీస్ ఉన్నాయి. అయితే ఎప్పుడైనా అతను వాళ్ళ చిల్డ్రన్ నుండి చాలా కాలంగా సెపరేట్ చేయబడ్డాడు అని ఆలోచన వచ్చినప్పుడు మాత్రం అతను చాలా బాధపడతాడు. ఇప్పుడు యాజ్ సిక్ యాజ్ అ ప్యారెట్ ఈ సిమిలీలో బిగినింగ్లో ఉన్నటువంటి యాజ్ అనే వర్డ్ లేకుండా ఎగ్జాంపుల్, హీ వాజ్ సిక్ యాజ్ అ ప్యారెట్ వెన్ హిస్ టీమ్ లాస్ట్ ద మ్యాచ్. సో మనము ఈ విధంగా ఎవరైనా ఫ్రస్ట్రేటెడ్ కండిషన్ లేదా వెరీ డిసప్పాయింటెడ్ కండిషన్లో ఉన్నారు అని చెప్పడానికి మనం యాజ్ సిక్ యాజ్ అ ప్యారెట్ అనే సిమిలీని యూజ్ చేస్తాము.